普段からかけているそのサングラスのようなメガネで暗闇に目が慣れていたか。違いますか。冗談じゃない。 영현아, 응? 양말 두 짝이. 원래 여기 있었는데 날렸어. 흰 색깔, 하늘 색깔, 하늘 색깔, 흰 색깔. 오늘 원래 이거 입을 생각이었어? 오, 나도야. 예. 없어. 다시. 예. 비 온다는 거 치고는 하늘이 너무 맑아. 오늘은 비와코 호수에 갑니다. 왜 인출이 안 되는 걸까? 왜지? 列車が揺れます。足元にお気をつけください。停車をいたします。6両後ろの車、1号車に1箇所あります。各車両の前側には優先席を設けています。鉄道を安心してご利用いただけるよう努めてください。 도착. 나? 아니? 갑니다. 밥 먹으러. 갑니다. 배고파요. 나도. 어머, 너무 짧아. 너무 귀여워. 비와코 한정 메뉴 시켜봅시다. 많이 드세요. 많이 먹을게요. 와, 남이 만들어주는 오므라이스 오랜만이야. 나도. 맛있다. 난 너가 더 편하게 여행하는 것 같아. 너가 맛집 더 찾아오시냐. 아주 감사해. 포드제 소세지. 유효석인가봐 전부 다. 되게 근데 우리 들어가도 되겠지? 아직 시작 안 했으니까. 사실 이실 짓고 할 거 있어. 역 한 개 지나쳤어. 사실 방금 내렸어야 됐는데. 괜찮아. 왜? 뭐? 불만이야? 약간? 그럴 수도 있지, 초행길인데. 그럴 수 있을지도 몰라. 기분이 좋아, 새삥이야. This is as good a day as any to start the rebuilding of life. The roads that lay open are many 우와, when the old ones 뭐지? gone 이게 under 의외로 the night. 관광지인 거 아니야? And I can 와, 사람이 진짜 없다. 다 안에 계시겠다. 만약에 우리 길을 잃잖아? 그러면 아무나 문 두드려서 하룻밤만 재워달라 하자. from within. Today and not tomorrow. There's no time to buy.
아 어떡해. 바람이 너무 불어. 호수인데 짠맛이 나는 거 같지? 땀인가? 풀이 너무 무성해서. 야 어떻게 지나가? 간지러워. 우와 엄청 커. 디자인 예쁘다. 영현아! 와우, 매미. 길을 모를 때에는 사람들을 따라간다. 근데 시간 갤러리 구경하다가 어. 주문이 너무 예쁜데 선생님. 어. 베란다에서 봤으면 진짜 부러워. 어떡해. 나도 껴달라고 싶어. 부인이 들어왔나? 아직 안에 들어가지도 않았는데 사람이 이렇게 많아? 20분 줄 서서 오는 거.
우리 20분이나 줄 섰냐? 까볼게. 우와. 어때요? 맛있어. 그래? 먹어봐. 맛있지? 사람이 너무 많아. 근데 우리가 이미 요도가와를 한번 겪어봐서 나쁘지 않아. 지금 이 순간 저기 살고 계시는 분이 너무너무 부러워. 참아. 할 수 있어.はい、ありがとうございます。はい、すみません。3本が1パックでセットになってるんで。お次の方はどうサイズがあります。 나 정말 죽는 줄 알았어. 어머, 개 맛있는데? 하나만. 안 먹는다면서. 맛있어요. 아두유. 맛있어요? 맛있어요. 난 네가 오므라이스를 2번이나 먹을 만큼 배고플 줄 몰랐어. 나 너무 배고팠어. 나 지금. 나 미치는 줄 알았어. 걔 예민했어. 진짜 개 무서웠어. 나? 전쟁 난 거 아니지? 깜짝이야! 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 우와! りんご飴一つお願いします。 야, 대박인데? 야, 우리나라에서도 보이는 거 아니야? 아 근데 지금 집 가는 게 위너야. 지금 안 가면 큰일 나. はいもう閉めようもう一方 お利用の方は線路を渡って右側、陸上を渡った後
内をお進みください。 JR 利用の方は左側を進んでいただき、ロータリーへお願いします。エスカレーター2台階段をご利用ください。エスカレーター2台と階段をご利用ください。왜 보냐? 너 나 되게 좋아하더라? 그래? 어. 거짓말 치지 마. 무슨 말 걸 때마다 맨날 내 침대 와가지고 뚝뚝 서가지고 맨날 너만 하면 내 침대 옆에 우뚝 서가지고 나 구경하잖아 니. 근데 내가 원래 그래. 아 그래? 나 원래 맨날 할아버지 침대에 가서 누워있어. 그죠? 나 원래 다른 사람 침대에 가. 왜 그래? 몰라? 너 혹시 내 자리 텄나? 너 여기서 잘래? 난 여기가 좋아. 난 벽이 있어야 돼. 아 진짜? 응. 나 간이벽 만들었어 베개로. 그래? 나 이따가 만든 건데. 너가 너 첫날에 여기다가 벽에 딱 붙이는 거야. 어. 그래서 오 좋아 보이는데. 내가 따라서 아니 나는 여기 이거 바로 안에 구덩이가 있어서 아 무서워서 이렇게 막아준 건데. 그래 나는 그냥 좋아 보이게. 별걸 다 따라하네. 나 안 배고파. 나 왜 배고프지? 아까 오무오무를 먹었어. 아 맞다 너는 한 끼 식사를 했지 그냥. 그니까 너 너무 배고파 보였어. 얼마나 배고팠으면 그 많은 인파 속에서 걸어가면서 오므라이스 거 먹겠다고. 그 인파 속에서 꼭 걸어가면서 먹겠다고. 영현아 어? 너 잠이 다 깨버렸어. 그래 편의점 갔다 올래? 맛있다 이거. 맛있다. 나는 치즈빵. 알바다. 신나. 괜찮아? 아 와중에 신발을. 왜 하필 조명이 내 위에 있는 걸까? 그러게. 눈뽕 개심해. 잘라고 눈을 감으면 얘가 안대 빌려줄까? 있어? 어. 어. 뭐야? 너 안대까지 챙겼어? 어. 너 그러다가 또 넘어진다고. 귀여워. 아니 혹시나 너가 내가 잘 때 너 불 켤까봐. 아. 잘 때. 야 아무것도 안 보여. 야 혹시 너 이거 너한테 맞아? 몰라 거의 안 써봤어. 와 나 머리가 좀 큰가 봐. 뒤통수가 엄청 짱구 말이야? 어. 나 납작하거든. 나는 그 짝다는 느낌. 여기 이렇게 높아. 팩하는데 굳이 그런 귀찮은 과정을 거쳐야 돼? 나 맨날 여기 자르는데. 여기 그래서 따가워 뒤져. 그래 그 팩이 내 얼굴과 사이즈가 안 맞아. 약간 안 맞긴 해. 그러니까 난 전체적으로 밑으로 흘러내려. 보통 나 팩이 진짜 또 생각났어. 니 그 코골이. 나 다 짧아. 나 코도 짧고 인중도 짧고 아킬레스건도 짧아. 그래서 너 목가 잘 못 골라.